আসসালামু আলাইকুম। Welcome back again with another vlog. আজকে আমার চ্যানেলো ফার্স্ট টাইম একদিনে দুইটা ভ্লগ বানাইয়ার। সো আপনারা লাস্ট যে ভ্লগ দেখছইন আর আজকের যে ভ্লগ দেখলা, দুইটা অইলো same day. So তারা দেওয়া আর কি, কই আর কি, আশা করি আপনারা সব ভালা আছইন, সুস্থ আছইন। সো আজকের ভিডিওটা অইলো গিয়া আমরার ফ্রাইডে, যেহেতু ওই উপলক্ষে চিন্তা করলাম যে আজকে ভিডিওটা বানাই অইলো জুম্মাবার নিয়া, কারণ বাংলাদেশর বা আর ইনোর জুম্মা অইলো ডিফারেন্ট, ইনোর কিলান ইনোর মসজিদ আপনারা জানইন না, সো ওটা দেখানির যে কিলান আমরা মসজিদো যাই, কিলান আমরা টাইম দেখি আর কি। সো তাহলে এই ভিডিও। সো আমরা নর্মালি ফ্রাইডেতে আর কি আমরা মোবাইলো আজান পড়ে, সো দেখি আমরা মসজিদো যাওয়া লাগে। সো আজকে নামাজর টাইম অই গেছে অলমোস্ট। সো আমরা এখন গোসল করমু, গোসল করি আর কি বারই যিমু, বাদে রওনা দিমু। আমার বাসা থাকি খুব কাছাত অইলো গিয়া মসজিদ, সো 3 থেকে 4 মিনিট লাগে আটিয়া যাইতে। মসজিদটা আর কি একটা বাসার ভিতরে আর কি মসজিদ বানানি, নর্মাল অখন যেলান আমি আমার যে বাসাত আছি, ও বাসার লাগান একটা মসজিদ আর কি একটা আছে ওটার ভিতরে। সো কিলান আমরা আর কি ভিতর কিলান দেখাইমু আর কতটুকু মানুষ অইন আর কি, যেহেতু একটা অমুসলিম কান্ট্রিতে আছি আমরা, একটার মাঝে মুসলিম কতজন আছইন, মুসলিম খুব বেশিও দেখা যাইব, দেখা যায় আর কি নমাজে, সবসময় নমাজ অইলে। আর এর মাঝে আজকে ফ্রাইডে আছে, সব নমাজ আইবা। সো উপলক্ষে চিন্তা করলাম যে একটা ভ্লগ বানাইলেই। সো এখন আমরা গোসল করতে অইব, because time almost কাছাই গেছে। সো এখন যাইমু গোসল, গিয়া গোসল করিয়া, ফট চেঞ্জ করিয়া দেখা অইব আপনারার লগে বাইরে গিয়া, রাস্তাত গিয়া দেখা অইব। সো লগে থাকউক্কা। সো গাইজ, আমরা এখন শেষ গোসল গাসল, টাইম অই গেছে। সো এখন আমরা মসজিদর উদ্দেশ্যে রওনা দিলে আর আটিয়া যাই আর কি। বেশি দূরই না, কইলাম 4-5 মিনিটর রাস্তা আছে। সো এখন যাই আর দেখতে থাকউক্কা আপনারা। আমরার মসজিদ বলতে এগু আর কি কইলাম তো আর কি, একটা ঘরর ভিতরে একটা মসজিদ আর কি বানানি অইছে আর কি, ওলানো চলের। আরবার খুব ক্লোজ মসজিদ, রেগুলার যাওয়া যায় না, ট্রাই করি আর কি যাওয়ার। রেগুলার আর কি মসজিদো আর নামাজ পড়া যায় না, ঘরো পড়তে হয়। আর ইনশাল্লাহ এখন ট্রাই করি আর কি একটু, মানে একটু ফ্রি আছি, সো মসজিদো রেগুলার যাওয়ার। আর রাস্তার সামনে একটু কাম চলের, সো তাতে একটু পাস অইয়া যাইতে অইব অন্যর বাসা অইয়া দিয়ে উঠিয়া। তো আচ্ছা, আপনারা লগে দেখতে থাকউক্কা, আর মসজিদর সামনে গিয়া দেখা। দেখতা পাররা আমরার মসজিদ, আর কি মসজিদর এবারে এন্ট্রান্স নাই, একটা ডোর আছে, এবারে যাওয়া হয় না। আসসালামু আলাইকুম। Salam. For a long time. You good? هو الحب يا الله في داخلي يسري، يضيء كنور الشمس، ينفح كالعطر. We will not get peace in our heart. The hadith saying that whoever takes the money without insisting, it will be blessed forever. ينفح كالعطر، عبدتك إيمانا وحبا وطاعة، وأنس الرضا يا رب قد حل في صدري. هو الحب يا الله، هو الحب يا الله، هو الحب يا الله في داخلي يسري. So thank you guys. guys for watching this vlog. আশা করি আপনার ভিডিওটা ভালা লাগছে। খুব ছোটো মোটো একটা ব্লগ আর কি, খুব কম টাইমর ভিতরে আমরা ভিডিওটা বানাইছি। সো স্পেশালি আসলে আর কি দেখাইতাম চাইছি কিলান আমরার মসজিদ, আমেরিকাত আরও অনেক বড় বড় মসজিদ আছে, একটা আমরা খুব ছোটো একটা মসজিদ আর কি। সো ওটাত আমরা রেগুলার নামাজো যাই, ওসব কইলাম যে একটা ব্লগ অই যাক। সো ভিডিও বানাইছি, আশা করি আপনার ভিডিওটা ভালা লাগছে। I think একটা কোনো ধরনর আর কি কিছু কওয়ার আসলো না, জাস্ট আর কি হকল ধরনর হকলতা দেখাইছি আপনারারে। সো ইনশাল্লাহ দেখা অইবো নেক্সট ভিডিওত। আশা করি ভিডিওটা ভালা লাগছে। আর লগে থাকবা আর কমেন্ট করি জানাইবা কিলান অইছে। আর ভিডিওটা যদি ভালা লাগে তাহলে অবশ্যই প্লিজ সাবস্ক্রাইব করবা এন্ড কমেন্ট করি জানাইবা কিলান নেক্সট ভিডিও কিলান অইতো আর ই ভিডিওটা কিলান অইছে। So thank you, আসসালামু আলাইকুম।